친구가 사라졌다. 연락도 기록도 아무것도 남지 않았다. 나는 그의 집으로 갔다. 거실엔 빈 의자와 식은 컵자국만, 책상 위엔 정리되지 않은 종이들. 나는 그의 자리에 앉아 그의 호흡을 따라 문장을 이어보기로 했다. 책장을 넘기고 스탠드를 켜고 그가 써놓은 메모 사이로 이상한 감각이 자라났다. 찾고 있다는 느낌보다 누군가를 대신하고 있다는 느낌. 아내와 아이의 뒷모습. 나는 잠깐 멈춰섰다. 여긴 내 자리가 아니다. 서랍 속 봉투 하나, 낡은 열쇠, 흐릿한 주소. 도시 끝에 오래된 건물, 길게 뻗은 복도, 끝에 금속문 하나. 나는 문틈을 밀어 안쪽의 어둠을 확인했다. 그 순간 알았다. 내가 찾던 건 그의 행방이 아니라 그가 선택한 방식, 사라지는 법이었다. 이제 마지막 문장을 누가 마침표 찍을까?